ចាសសួស្តីលោកអ្នកនាងមនអ្នកស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានចាសថ្ងៃនេះនាងខ្ញុំខិរតនាសូមជូនកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរពិភពលោកសម្រាប់ថ្ងៃច័ន្ទ11រោចខែពិសាឆ្នាំរកានិងប្រស័កពុទ្ធសករាជ2567ត្រូវនៅថ្ងៃទី22ខែឧសភាគ្រិស្តសករាជ2017ចាសលោកអ្នកនាងនិងមនអ្នកស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំនៅថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់នាទីសៀវភៅអង្គការចលនាអានដ
ដោយនេតិខ្មែរអើយក្រោកឡើងរៀបរៀងដោយលោកជាតិហងសាអ្នកនេតិតន្ត្រីប្រចាំថ្ងៃតមកមាននេតិនិទានស្រីហេតតាបតេរបស់ព្រះគ្រូប៉ាងខាត់រៀបរៀងដោយលោកសានសាវិតបន្តមកមាននេតិវិបត្តិសង្គមខ្មែរនៅសតវត្សទី 9រួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនេតិពីនេះពីនោះរៀបរៀងដោយលោកសានសាវិតចាសជាបឋមនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់នេតិសៀវភៅអង្ការជាណោណានិពន្ធដោយលោកស្រីគឹមធីអ៊ុយហើយយាយទៀងនិងអានជូនដោយលោកសានសាវិតចាសសូមអញ្ជើញស្ដាប់ដោយមេត្រីភាព ថ្ងៃនេះខ្ញុំសូមបន្តអានជំពូកទី16នៃរឿងអង្គការជាណោណានិពន្ធដោយយាយទៀងឬអ្នកស្រីគឹមធីអ៊ុយបាទតទៅនេះគឺជាវគ្គស្ដីពីដំណាក់កាលដែលអង្គការត្រូវសម្លាប់ប្រជាជនខ្មែរដោយអាវុធធម្មជាតិម្ដងទៀត ក្នុងខែមករាមកប៉ាន់9រយ76បកខ្មែរក្រហមនិរដីកាន់អំណាចបានទាំងស្រុងវាបង្ខំខ្មែរឲ្យច្រូតកាត់បោកបែនបញ្ចិនទាំងយុគទាំងថ្ងៃប្រមូលស្រូវច្រកបាវរួចដឹកទៅកាន់ទីអាចកំបាំងអស់រលីងរួចហើយវាដុតចំបើងចោលភ្លាមលុះវាដឹកស្រូវនិងដុតចំបើងរួចរលស្រែកបាយហើយទៅវាចាប់គៀប្រជាជនថ្មីជាច្រើនសែនអ្នកឲ្យដើរតាមវា ប្រជាជនទាំងនោះត្រូវវាគៀមកពីតំបន់សហករណ៍នានាដូចជាសហករណ៍ព្រៃតូចកំពង់ព្រះរាំងកេសីអូស្រឡៅអូដំបងអាចសេះលក់ជ្រាវភ្នំធិបតីឡាវាគៀទៅចំនួន 12 យប់ភ្នំជើងទិញចំនួន 15 ថ្ងៃបឹងជីមក់ចំនួន 10 ថ្ងៃភូមិឆ្លៀវចំនួន 10 ថ្ងៃត្រឡប់មកភូមិចៃហួយចំនួន 6 ថ្ងៃ ភូមិចាមល្អាចំនួន 9 ថ្ងៃក្បាលសាយចំនួន 3 ថ្ងៃរួចហើយវាគៀត្រឡប់ថយក្រោយវិញដើរទាំងយប់ទាំងថ្ងៃកាត់តាមភូមិចាមល្អានិងចៃហួយហើយវាគៀមកសំណាក់នៅភូមិស្រែអូអស់ចំនួន 7 ថ្ងៃសូមបញ្ជាក់ថាភូមិទាំងអស់នេះស្ថិតនៅខាងលិចផ្លូវជាតិលេខ 5 នៅថ្ងៃ 5 ខែមេសា1979ពេលថ្ងៃត្រង់វាគៀប្រជាជនមកដល់ផ្លូវជាតិលេខ5សំដៅទៅភូមិកោះភូមិអូតាមៀវរួចវាគៀបន្តទៅកាន់ឃុំទួលព្រំឃុំជ្រៃនិងមាត់ព្រៃរនាមដែលស្ថិតនៅចម្ងាយជាច្រើនគីឡូម៉ែត្រខាងកើតផ្លូវជាតិលេខ5វាគៀទៅគៀមកតាមបណ្ដោយព្រៃរនាមអរយៈពេល 10 ថ្ងៃទៀតរួចហើយស្រាប់តែវាគៀត្រឡប់មកផ្លូវជាតិលេខ5វិញលទ្ធផលគឺនៅពេលនោះមនុស្សចាស់ជរានិងមានជំងឺធ្ងន់និងកូនក្មេងអាយុក្រោម 3 ឆ្នាំត្រូវស្លាប់ជាបន្តបន្ទាប់គ្នាសូមបងប្អូនខ្មែរមេត្តាពិចារណាមើលថាតើក្នុងរយៈពេល 3 ខែដែលពួកវាគៀបប្រជាជនម្ដងឲ្យទៅមុខម្ដងឲ្យថយក្រោយនោះ តើអ្នករងគ្រោះបានអ្វីបរិភោគ តើបានភ្លើងឯណាមកដុតកម្ដៅខ្លួនដើម្បីទប់ទល់នឹងធារកាសរងាញ័រញាក់នៅពេលយប់
เอาเทวดาให้ได้ไว้ก็ยื่นเวทเนียมเลยนับเป็นนู่นเนี่ยนาดารกบานเสาร์บันเตยบันตุ้ยก่อจีดใดเทือกบัลนับไปบกเสาร์โยงองค์ก่อได้พลอมองค์กามบังเฮาเจงปีรันใดรุ่ยเรือโยงองค์ก่อมวยเจ็บมวยเจ็บนู่นหมอกดำบ่บ่อซาบเอ็ดอัมเบลใจขี้บริโภคไปเพลียงเคลียร์มาบดามดองนำขี้องค์กุยตระบ้องกว่าจงกว้าง กําเปล่ากําเปล่ากันดาวิลกันดาวเพรย์ฮาวชอลลูดาเพียงเสลเรียงหายเติมนำคเนียดารกออดดดดับเบิลชาร์คอเอาเอาสระปับสกูดดับเบิลดาตามเอาเกียร์ต่อติดไอ้แล้วกําไนมนุษย์บานมาดอสระโมรุใส่ใบโปรเจกต์เล็กพรำมาดองติดโปรเจกต์จวนคลาคลาได้คะแนนเตะโกเจจุนวยกําลังหายได้คอมเรย์สมบกสมบัติบันเต็งบันตัวเลยสมากอดดูดเด็กนั่นเลยได้อย่างคลายภาษา เนี่ยได้โชว์บานก็เต้าเกี่ยวเกี่ยวบรรทออตเตียจิโฮไฮลูกดาถอยกร้าวมาดอหรือใส่ครั้งหนึ่งภูมิไปโคลดเติบกรุบกรุบเนี่ยเพี้ยดังท่าเอาองการนำเยื่อมาเอาสลับได้อาวุธธรรมชีติตาให้ระเวยเพราะภูมินี่เจรหาวทานขมิ้นเสาขมิ้นตึกตลอดแต่ซ้อประเจี๊ยนคลาดเราสลับได้ซ้อเจี๊ยตึกออกไปครุ่นโรคตึกเหม็นบาน เมื่อในคราบประทอยพักตึกโนมในคราเตี้ยตรองตึกโนมโกโยหมอกพักคือเวทเนียอจานะจ้าอ่ะเม็ดเม็ดปะขมายกระหอมนิรดัยอาทิตย์ขมายเวียนเม่งกรมตีปีได้เจเนะดักนำวิ่งนับเป็นได้ประเจี๊ยนกับปงตายจะลาจอโรคปุถุอย่างนี้ตาเกิดเถอะไว้บัดสรมเมาเกมันดังทานเราเปิลนาเต้ได้ผัวเวียกิดคลุนบ่บังผัวประเจี๊ยนตรงนู้ ก็นำคเนียบ่อวิลตรรับมากันโปรเจกต์เล็กพรำในวัดสวายวิ่งหนึ่งนึกเต้ากูไออาโซดาวโปรเจกต์ชวนขมายจีไกรเลงกับปงตะรงตุกเวตเนียดาวตามกับนายเปียวิลเปียกาลปิงไปอย่างดุชแน่เนี่ยคลาสเราจูบบองจูบโอนเมียมิงดาวใจดอนก็โลดเอาคเนียอย่างสงวดมันดังทาเราเซอร์หรือเราหยุ่มไปจูบคเนียนี่ก็รายรับปรับบองโอนท่า กรมครวนเจจราเมินเนี่ยเตาองกาจนเลี้ยเจงปีไข่เนี่ยเมียนไข่กําปองเศร้ากําปองสปื้อมันโดนกิรีรัตนาคิรีจะดามตั้งแต่ปีไข่วิชิกามาเป็นประมุนร้อยเจ็ดสับประบายปรับท่าเอามากันไข่บัดดมบ้องโนตามเพลารับไข่เนี่ยดาวเตาสลับโดยการอดบายอดตึกโดยซาจงเงยกรุนจังครูซาคลาเตาสลับพดปุยครูซาคลาโนซอลแต่ปดัยครูซาคลาโนซอลแต่ประปนหรือโกน เมียนบรอคลาสรับแต่บานจูบอดิตประปนระบอกล้วนตายองกาบานสัมพกุมประปนระบอกล้วนออยเตอร์บรอมาเนตีรุยตะไฮไอสเตรคลาเตียก็องกาบานจับประเดี๋ยจะตีสระไรระบอกล้วนเรียบกาเตอร์นรีเซนเตียเตอร์วิงไฮตาตกเศร้าในจนตั้งนู่นเมียนตุมหุมปนาลัตพอลเนี่ยคลาสก็เฟอร์เขียดเตา ตัวจีบานจูบคเนียอย่างนากระดาวไอองการเราใต้บรรทออกำนายมนุษย์เอาแต่ตามกองเรื่องเรื่องครวนต่อตัวเตียดดำนาการดาวเต้าสำลับยุวิจนจะหลับยีเตียงเต้าเกี่ยเกี่ยนกนองกองมวยจะมวยเนี่ยไอเตียดกระดาตามเกตามไอออบองโอนโกนเจ้าหรือขมวยหรือลิงปีครวนเฮยนมองมวยเรเซียไงดับใบแค่กลมเพชรนำมาปันประบุนร้อยเจ็ดสับประบุน กัดกระเลเคยดำโบกท่อมมวยดำเมื่อพิจงายเตอร์เมนมาลุบตระเชยกัวบานจะตีกันลายมวยสำหรับเฟอร์ตีสำระจโรกำดาวทั้งไงดอกเดากัดกอดดาวสำดาวเตอร์รุ่มมันนี่อย่าทานุดำใบสำระยกกำลังมุนดำมันโตดำน้าตะมุกเตียดตัดดาวดำโบกปุถุขมายุวชนมวยกำโนสลับโกเจิงเลยเนี่ยเมียนเตียงดำบองมวยกำโนท่อมประละเชียมเนาสระสระนั่นเลย กัดเพย์รันทอดเอ็ดอปปมาได้เคยขมาวจีบิเซได้เคยดำบองได้เชียวุฒิระบอกขมังสำหรับวีกันจังก็สำหรับขมาวต่างนู่นกระโปงตะสลอนสลาวแบบนี้สำเร็จเพย์ใส่เมเนะก็บันดือล่างแนวกรอยขนองกวาดมะมะนรีก็สู้มาเอามาได้ได้ในกระลึกคือยูทรีราดา กุนไซตีปีระบายเตียงดังองกาบ่มใบเจงปีกอดเต้าตั้งปีไข่ออสเพียมาปันประบุนร้อยเจ็ดสิบปรัมเลยระดาก็บรรดามาได้เจ้าพิธานรอนุหายออเตียนล่างท่ามาเอ้ยขมอยตรงนี้คือเจ้าขมอยปุ๊จะลัด
ដែលអង្គការប្រមូលមកវាសម្រាប់នៅយុបមិញនេះឯងយាយទៀងគិតថាក្នុងរយៈពេលបីខែដែលអង្គការធ្វើទារុណកម្មដោយគៀប្រជាជនឲ្យដើរទៅមុខរួចថយក្រោយរួចទៅមុខបែបនេះក្រុមឃាតករអាចកំបាំងមួយក្រុមក៏កំពុងតែសម្រាប់យុវជនចល័តដែរនៅពេលនោះយាយទៀងបាត់កូនកំឡោះទី4របស់គាត់ឈ្មោះយឺទ្រីភូមារា ក្មួយកំឡោះបង្ការរបស់គាត់ត្រូវវាវាសម្រាប់ចោលតែនៅក្នុងពេលដ៏សែនវេទនាបែបនេះគ្រប់គ្រប់គ្នាខំត្រដរយងអាត្មាទៅមុខគ្មានបានលឺគ្មានបានដឹងអំពីកលល្បិចដ៏ថោកទាបនឹងប្រិយផ្សាយរបស់អង្គការចិត្តខូខើដែលចាត់ការសម្រាប់យុវជនចល័តជាចុងក្រោយនោះឡើយរដាក៏កាត់អារម្មណ៍របស់ម្ដាយដោយនិយាយបន្តថា ចំណែកខ្ញុំរត់ចេញមកពីអង្គភាពនៅយុបមិញនេះបានជួបមីងភឿននេះរួចនាងក៏ចង្អុលមកស្រីម្នាក់អាយុប្រហែល30-7ឆ្នាំដែលឈរនៅក្បែរនោះមីងភឿនប្រាប់ខ្ញុំថាម៉ែដើរមកកាន់ទីនេះហើយនេះហើយបានជាខ្ញុំមកឃើញម៉ាក់ម៉ែនឹងកូនព្រមទាំងភឿនក៏បណ្ដាលគ្នាទៅតាមកំណែនតទៅទៀតនៅថ្ងៃទី18ខែមីនា 1979នៅពេលដែលគេគៀពួកយើងមកដល់ក្បាលសាយយាយទៀងបានឃើញកូនប្រុសទី5ដែលអង្គការបំបែកចេញតាំងតែពីខែអូសភា1975ដែរនៅពេលដែលបានឃើញគ្នាទាំងពីរនាក់ម៉ែកូនកាំងមិត្តរោគនិយាយមិនចេញមិនត្រឹមតែសម្លឹងមុខគ្នារួចហើយកូនប្រុសនិងម្ដាយក៏ត្រូវព្រឹតគ្នាតទៅទៀតតាមកំណែនរបស់ក្រុមរៀងៗខ្លួន នៅថ្ងៃទី16ខែមេសា1979ម៉ោង5:01រសៀលស្រាប់តែឮសូរកំភ្លើងធំបាញ់ផ្ដក់ជុំទឹះមិនដឹងជានរណាបាញ់នរណាហើយមានគោលដៅធ្វើអ្វីទេលោកមានព្រឹត្តិការណ៍ចម្លែកយ៉ាងនេះប្រជាជនខ្លះដែលសំណាក់នៅក្នុងវត្តស្វាយស្រុកមោងរុស្សីខេត្តបាត់ដំបងដោយធុញទ្រាន់លេងចង់រស់តទៅទៀតក៏ស្រែកឡើងថាមិត្តអើយបាញ់ទៅកុំសម្រាក បាញ់ទៀតទៅខ្ញុំវេទនាណាស់បាញ់ទៀតទៅបើស្លាប់ក៏ស្លាប់ឲ្យហើយទៅកុំឲ្យខ្ញុំរស់យ៉ាងនេះទៀតស្នូកំភ្លើងក្បាលលិនលឺបន្តទៅទៀតម្ដងញាប់រន្ថើនម្ដងរងវើលម្ដងស្ងាត់ឈឹងរីហើយក៏ស្រែកក្រហឹមតទៅទៀតអស់រយៈពេល2ថ្ងៃ2យប់ដោយមិនដឹងជាមានហេតុអ្វីនៅពេលនោះបកខ្មែរក្រហមនិរដីដែលជាអតីតខ្មែរយមិញក្រុមទី2 ហើយដែលជាតំណាងអង្គការអនាមិកចុងក្រោយបង្អស់បានរត់គេចមុខបាត់អររលីងទៅហើយបាទចំពោះទី16ក៏ចាប់តែប៉ុណ្ណេះខ្ញុំសូមស្រេចការអាននេះតែប៉ុណ្ណេះចុះចាំថ្ងៃក្រោយខ្ញុំនឹងលើកយកចំពោះទី17 ដែលស្ដីពីប្រជាជនខ្មែរបានរួចខ្លួនពីកណ្ដាប់ដៃអង្គការវត្តមាននៃបូដោយ17នាក់ហេតុដូចម្ដេចបានជាហូជីមិញបង្កើតគណៈបកកុម្មុយនីសឥណ្ឌូចិនបាទសូមរងចាំស្ដាប់សម្រាប់ថ្ងៃនេះខ្ញុំបាទសូមអរគុណលោកអ្នកនាងដែលស្ដាប់ការអាននេះហើយក៏សូមជម្រាបលាបាទយកទង្វើរបស់មីខ្លោង ដែលគេព្យាយាមខំបំភ័យប្រជាពលរដ្ឋខ្មែរទូទាំងប្រទេសឲ្យសំងំស្ងៀមនិងត្រូវតែគ្រប់គ្រងគេទាំងងងឹតងងល់បើមិនគ្រប់គ្រងគណៈបរបស់គេគឺគណៈបពាជនឬគណៈបយុនបង្កើតនេះទេប្រទេសកម្ពុជានឹងមានសង្គ្រាមលឹះពីខ្លួនគេផ្ទាល់គឺគេប្រើឲ្យដៃជើង ជាមេយូកូងឡើងមកគម្រាមប្រជាពលរដ្ឋខ្មែរយើងទៀតតទៅទៀតនេះខ្ញុំសូមបងប្អូនប្រុងស្មារតីស្ដាប់នៅសម្ដីគ្រូតគ្រៀតនិងមានពឹសពលបន្តិចមើលក្នុងពេលថ្មីថ្មីនេះគេបានគម្រាមថាដូច្នេះការការពារសមិទ្ធផលមួយនេះដោយតម្លៃណាក៏ដោយត្រូវតែការពារបាទដើម្បីការពារបាទ គណៈបព្វជិយុត្រូវតែឈ្នះឆ្នោតគ្រប់ការបោះឆ្នោតទាំងអស់ប៉ុន្តែកុំភ្លេចថា2018និង2018បើ
ក្រោយពីបងប្អូនបានស្ដាប់សម្ដីរបស់ថ្នាក់ដឹកនាំក្នុងគណៈបពាជាជនទាំងពីររូបនេះហើយតើបងប្អូនយល់យ៉ាងណាដែរឥឡូវយើងពិនិត្យមើលលើសម្ដីទីមួយរបស់ដេរីឆានហ៊ុនសែននៅវគ្គខាងដើមមើលគឺជាការ ខ្លាច់បាត់បង់នៅសមិទ្ធផលដែលគេបានកសាងឡើងក្នុងរយៈជាង30ឆ្នាំមកហើយនេះតែការនិយាយបែបនេះគឺជាការនិយាយបោកប្រាស់ប្រជាពលរដ្ឋខ្មែរមួយប្រទេសនិយាយមើលតែគ្មានខ្មែរណាដឹងពីការពិតតល់តែសោះតើសមិទ្ធិអ្វីទៅដែលឌីរីឆានឯងបានទុកជាសក្ការៈដូចនេះ តាមទស្សនៈរបស់ឯងគឺសំអាងទៅលើអាគារធំៗខ្ពស់ៗដែលពួកបរទេសគេមកសាងសង់រោគស៊ីឯប្រជាពលរដ្ឋខ្មែរជាង80%នៅត្រង់បន្ទាត់ក្រីក្រនិងមានប្រជាពលរដ្ឋខ្មែរជាង30%ទៀតផងដែរដែលនៅក្រោមបន្ទាត់ក្រីក្រស្ទើរតែរោគអ្វីទទួលទានមិនបានផងចំណែកខាងផ្លូវថ្នល់និងស្ពានផ្សេងៗគឺសុទ្ធតែ ប្រាក់ដែលរដ្ឋាភិបាលកម្ពុជាយួនខ្ចីបរទេសពីយកមកកសាងដែលប្រទេសកម្ពុជាចម្ពាក់បរទេសពិសេសប្រទេសចិនរួមទាំងអស់ជិត7,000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 ,
ដែលសពមុខត្រូវដេរិឆានឯងលក់ខ្ទេចខ្ទីស្ទើររលីអស់ហើយនេះជាការពិតមិនអាចប្រកែកបានទេដូច្នេះសម្ដីការពារសមត្ថភាពរបស់ដេរិឆានឯងនេះគ្មានអ្វីនៅជាដុំកំភួននោះឡើយដូច្នោះសម្ដីរបស់ឯងខាងលើនេះគឺជាសម្ដីលើកកម្ពស់ខ្លួនឯងតែប៉ុណ្ណោះដើម្បីអួតអាង នឹងបោកប្រាស់ប្រជាពលរដ្ឋខ្មែរថាខ្លួនជានាយករដ្ឋមន្ត្រីដ៏អស្ចារ្យមួយរូបតែការពិតវិញគឺជាមេដឹកនាំដ៏គម្រក់ដែលបានបំភ្លេចបំផ្លាញជាតិដ៏ថោកទាបម្នាក់តែប៉ុណ្ណោះយើងក៏យើងសូមព្រមមានដេរិឆានហ៊ុនសែនដែលថាចំពោះសម្ដីដែលនិយាយថាគណៈបពាជិជនត្រូវតែឈ្នះឆ្នោតនៅគ្រប់ការបោះឆ្នោតទាំងអស់ แหน่มณีเดริชานตาไอ้สำอางตะลือกะตาเอาไว้บ้านจิไอ้นี่ยังนี่ตาไอ้สกอลนี่ในเปียถ้ากะบอชนาวได้หรือเต้บ้าไอ้นี่ยังโดยขังลือบ้านสกรีถ้าไอ้มันดังชอลเอาไว้ตั้งอ้อไอ้กลมสมานตะขมายระเตี้ยเตี้ยกี่สี่ใบหนึ่งตะเหล่าเฮ้ยเมียนตาไอ้แต่สี่ใบหนึ่งจานโน่นี่ไอ้มืองี้ประเจียเรียกขมายไปเตดัง กาบอชนาวคือจิกาส้มสิกได้ความโตรปีบองโอนปีเจียปรอดบ่าวปีเจียปรอดโลกชี้ไม่จ่าชนาวโลกโจลจัดกันหน้าปะหนามวยโลกก็มันสำหรับจัดบ่ชนาวความโตรกันหน้าปะนู้ตามจัดหรือบ่าวโลกแต่ตามดังจิจารันเลือกมองเฮาเดริชานไอ้ยกชนะโดยเปล่าละบิดขมังเงิดเกือบเมียนกาติงสลักชนาว กาสูปันกาสมลดกับเรียมสมลับบ่มเพยไปเชียร์ถ้าเบอร์กันนะปะไอ้จันชนาทไอ้หนึ่งทั่วสังเกตโดยเปลี่ยนนี่แต่ไอ้กลมปุ้งสมลดกับเรียมโนเปลี่ยนไอ้เจี๊ยพอตาสรับมุ้ยเตียดจำไหนสมได้ระบอบเตียบัง
ជាតិទិហេនចន់ខ្ពស់របស់នារីឆានហ៊ុនសែនវិញដែលបានបញ្ចេញសម្ដីបាតផ្សាព្រីផ្សៃនិងមិនគួចង់លឺដែលគេអាចហាមាត់និយាយចេញមករួចដោយគ្មានកោតក្រែងចិត្តមនុស្សអ្នកណាសោះគឺគេបំពងដោយគ្មានការអៀនខ្មាស់តតែសោះថាចេញមកប្រុងព្រាតមកទៀមទានេះទៀមទីនោះដាក់បៃតែមិញឥឡូវហើយ យើងជាមនុស្សមានពូជអម្បូយើងមិននឹកស្មានថាមន្ត្រីខ្មែរជាន់ខ្ពស់ក្នុងរបបពំពិលមករាក្រោមបញ្ជាការរបស់យួនហ៊ានហាមាត់និយាយដោយមិនគិតពីកិត្តិយសរបស់ខ្លួនអីចឹងសោះតែមានប្រភពមួយបានប្រាប់យើងថាវាមិនមានអ្វីចម្លែកទេគឺដេរីឆានហ៊ុនសែនក្តីដេរីឆានទៀតបាញ់ក្តីទាំងពីរអ្នកនេះគឺសុទ្ធតែជាពពួកក្រុម ដែលធ្លាប់ទទួលការបណ្ដោះបណ្ដាលពីកងទ័ពវៀតកុងម្ល៉េះហើយទាំងកាយវិការទាំងសម្ដីសម្ដៅក៏មានឫសគល់ចេញពីយួនកុម្មុយនីសប្រកបណាស់រឿងយកផ្នត់គំនិតឬឫសពីពីយួនវាជារឿងមួយដែលយើងជាខ្មែរត្រូវគិតផងដែរដែលបានទទួលប្រាក់ពីគណៈបក CPP អូគណៈគណៈបកជាជនជួលណាម្នាក់ម្នាក់ញ៉ាំមើលនេះអូហើយហើយតែបងប្អូនអ្នកទីជួលនោះគាត់ដល់ទីជួលបានហើយគាត់មកបោះឲ្យគណៈបកណាដែរទៅទៅបោះបោះហើយគាត់ជួលហ្នឹងអញ្ចឹង ป้าตายยอดเลยนะโอ้ตายยอดเลยยังไงป้าตายยอดเลยหายยอดเลยนะบ่บ่อยู่เพื่อนอันนั้นแม่เมื่อคืนแจ้งแสดงมาเตอร์ไปเจอปรับบอสนอนเอาชนะป้าตะพูดเจ็ดต่างหากมาแล้วมาเนี่ยบ้าบ้าบ้าโอ้ควันเฮ้ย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 เ
ត្រូវបើគណៈអខ្វាងបានព្យាយាមប្រើសញ្ញលឹកបៀយុវជនតែយុវជនខ្មែរភាគច្រើនលោកយល់ច្បាស់ជាងចាស់ចាស់អំពីគ្រោះថ្នាក់នៃការបណ្តោយឲ្យពួកអាកញ្ចេះយួនបន្តក្តាប់ក្តោបអំណាចតទៅទៀតគេឃើញហើយថាសមិទ្ធផលដែលអខ្វាងវាចង់ឲ្យការពារដោយតម្លៃណាក៏ដោយរហូតដល់ហ៊ានធ្វើសង្គ្រាមផងនោះ
คือเราแต่กาปีอ้อยบ้านนู้นเวียเชียสมิตรพอลใบซาจจงไรมหาจงไรบ้าเพลาทนอลสปินได้ก่อสร้างนสรคไม้มวยจำนวนท่อมเชียจำนวนบอร์เต้ได้ขมายเราซองวิ่งได้กาดังกุนบอร์เต้เจนออยสปินออยทนอลเจนจะเนี่ยก่อสร้างหายเจนอ่างทาเชียจำนวนเอ็ดจำนองเชียจำนวนมิตรเพียบ ก็เป็นตายเจนเมียนเอตโปลหรือขมายอย่างเอ็ดและขันสับไงเจนจองบานเสยจองบานซัมปตีนเอาตีนะผู้อาควางเราดะจึงเปลี่ยนทวายออยเจนแคดก็กองไอ้เล่าบานคลายตัวเจียดมบอนปิเซ่หรือบอเจนก็หายโดยคะแนนหนึ่งเปรียบวิเฮียได้เจนกันกลับขณะนี้แคดโปซัดก็ออดได้มวยจุ่มเฮียงคายได้ได้ตามบันไดพนมกระวาง แล้วกรงเจนเราจวบหนึ่งพนมปิงดำเนียนยาลียองพัดแต่เจยวนเจนซิมเทอร์จีรบบังไซน์เราปีมุกเจนนึงเป็นจูนจนเจ็ดเจนหมอกตั้งที่ลุมเนาเราตีนุกLYP กรุ๊ปมันจับได้จมวยหนึ่งกรมหุ่นเจนฮ่องกงสร้างตีกรงมิตรเพียบขมายเจนเลยแต่ได้ปรำร้อยห้าสิบเฮกตาร์ห่างเจอกรมพนมปิงดำไล่เหมือนปันปรำร้อยเลี้ยนดอลลาร์ รวมเมียนโอตายกลายปรำวิลไวโกลเป็นหุกเกลาทานดัชมหาควางสถานีตุรตัวหนึ่งตีกำซานเซ่เซ่เนาจนล็อกนาจีเลยปรำหนึ่งนาจีเลยประมวยตีกรงรนนอบจังมูลกรรมการดังนำระบบโกนประสาพัดสุปภาหนึ่งครบดันดับเลยไปได้เจียงปีปอนเฮตา จงง่ายประมาณดับกิโลปีขังเชิงพนมปิงบัดกราบินี้เพชรานในสำนองจรานจวนโจรงกลางในพนมปิงก็เมนเมนจีรบกมาอย่างไรบ่าเมนเมนจีรบเจนยวนเด้ก็จีรบกุเรมาเลหรือเสียมแต่อ๋อดาวิธาจีสมิตรพอลใส่บรรเวนุ่งเนื้อตัวพอลประยาวคือครัวซาเวียปะพัวเวียหนึ่งบอร์เต้ ขมายมันจะสรกบ่ามันเมียนลุยจรานจรานเตนุโชเมอร์ปีจุ่มง่ายหรือก็ปีบอร์เตเต้าเมียนเซตเอาไว้ตัวเลอสมัตตพอลแต่เต้าบ่มพลิกบ่มพลางสมบัติธรรมจีตระบบประเทศอย่างทงวันโง่เจ็ดโนนุลาบาเรื่องระบบสกมายเมียนเอาไว้สมกสมายปีบายยอลนุเต้ผู้อาจจะเอาไปเดือดเวรสามนายไปใส่ระบบปูเวียบานขนมเยเปิลสามสปายชนะมันนี่ ก็โดยสาเวียนเมียนกำลังผู้อากันโต๊ะในปีกลายขนองผู้เวียกำปุงประมวลพอลสำหรับแต่ผู้เวียนี่จัดตุกตาเจียอนุพอลในเจียพอนในอำเภอขบัดเจียหรือว่าผู้เวียจมวยนั่งรัฐาภิบาลดัสอาสอมเป็นปกติลุยหนึ่งเจียในยุ่มเป็นประกอบกัมพูเชียนั่งเป็นทัดนกนองสถานเพียบโดยสัตว์ไงนี่เลยเกียร์ ใจใจพลายพกาในการกรุบกรองประเทศตามลัทธิปฏิเจตุปไตยเป็นประกอบเอาบ้านตัวดอลได้ระบบปฏิเจตุปไตยเป็นประกอบเอาบ้านตัวดอลได้ระบบปฏิเจตุปไตยเป็นประกอบเอาบ้านตัวดอลได้ระบบปฏิเจตุปไตยเป็นประกอบเอาบ้านตัวดอลได้ระบบปฏิเจตุปไตยเป็นประกอบเอาบ้านตัวดอลได้ระบบปฏิเจตุปไตยเป็นประกอบเอาบ้านตัวดอลได้ระบบปฏิเจตุปไตยเป็นประกอบเอาบ้านตัวดอลได้ระบบปฏิเจตุปไตยเป็นประกอบเอาบ้านตัวดอลได้ระบบปฏิเจตุปไตยเป็นประกอบเอาบ้านตัวดอลได้ระบบป
ពីដែលយួនបង្កើតនេះមានខ្មែរដែលក្បាលខ្មែរខ្លួនខ្មែរមិនតិចអ្នកឡើយក៏ប៉ុន្តែនៅក្រោមប្រព័ន្ធគ្រប់គ្រងដែលយួនវាបានបង្កើតតាមគំរូអង្គការលើដែលពួកវាបានប្រើប្រាស់ប្រកបដោយជោគជ័យក្នុងសម័យកម្ពុជាប្រជាធិបតេយ្យនោះវាជាការពិបាកសម្រាប់សមាជិកនិងធ្វើការរើបម្រាស់ ព្រោះថាពួកអាកន្តោវាបានព្រោះវប្បធម៌មិនឲ្យខ្មែរទុកចិត្តគ្នាចូលគ្រប់ស្រទាប់សង្គមរបស់ខ្មែរទៅហើយអ្នកដែលមានពេញចិត្តនឹងអភិបាលកិច្ចដ៏កំសោយសពថ្ងៃនេះឬដែលដឹងច្បាស់ថាយួនកំពុងប្រើកណបកប្រជាជនឲ្យគ្រប់គ្រងប្រទេសកម្ពុជាជំនួសពួកវាគេមិនហ៊ានហាប់មាត់ទេទោះជាមិត្តជិតស្និទ្ធនឹងគ្នាក៏ពិបាកទុកចិត្តទៅហើយ ដោយសារតែអាទ្រឹស្ដីដែលថាអង្គការមានភ្នែកដូចម្នាស់ខ្លាចត្រូវចាត់ទុកថាជាបុគ្គលប្រភេទទុកក៏មិនចំណេញដកចេញក៏មិនខាតពេល
ក៏ណាស់នៅក្នុងគណៈបកប្រជាជនមានបែងចែកជាក្រុមជាភាគីអធិបុលក៏ប៉ុន្តែប្លុកដែលមានអនុភាពជាងគេសពថ្ងៃនៅសល់តែប្លុករបស់អាដេរីឆានខ្វាងតែមួយប៉ុណ្ណោះរវាបានកំចាត់គូសត្រូវរបស់វាអស់រលីងបច្ចុប្បន្ននេះគេរងចាំតែថ្ងៃអាក្របីខ្វាក់នេះប្រកាសចាប់មិនឈ្នះគឺដាច់សរសៃឈាមក្នុងខួរក្បាលស្លាប់មួយចំហៀងខ្លួន คลายตัวเจียมนุษย์มัดเวียดในเย่เหม็นตรังจุ้งแต่ปนุ่งดำใบเลิกโกนโกนรบเวียมันตบไอ้ลาวมาจุ่มนัวหายบรรตอนในโยบายกันเจียยวนต่อตัวเตียนการไปเจียนคลายตัวเจียรัฐรนอบรบยวนมุ่งนำเตายวนเล็บโจเจียพนายมุ้ยในสหพันธ์อินโดนีเซียตามสุบันกันดาลเรตรีรบอาบะโฮเข้ม ทุกบ้านเวกเนยเอาเคยมาดองหายท่าการบังการดมบอลไตรเก่าอภิวัตเนาภูมิเพียเอซานในประเทศกัมพูชีแต่จำใบเท่ากัดโยคายจำนวนบุญระบบกัมพูชีแต่บรรจุลขนมไตรเก่านุประเทศดาวหนึ่งจำเน่งเจียงเกวมพดคือยวนบ่าจำนวนไตรเก่าอภิวัตนี้ยวนเวบานเลิกยกมาสนาในชนะเหมือนเป็นบรรบุญร้อยเก่าสับบรรบุญดามหลายท่า โยคายตายปรำปีเต้คือปีปีกัมพูชีปีปีลาวหนึ่งใบปียวนแต่ในตีมพดวิจัยแต่ปงรีเกิดเอาเล่านี่รวมเมียนดับใบขาดคือบุญขาดปีกัมพูชีเมียนรัตนาคิรีสึงแตรงมณฑลคิรีหนึ่งกระเจ้าบุญขาดปีลาวคืออัตเปอร์สลาวันเซโคงหนึ่งจัมปาสะ หายปรำปีสกยวนคือกันตุ้มยาไหลดักลักดักน้องหนึ่งบินเฟื่อปัญหาคือขมาหนึ่งลาวจังเปรียบปัวกันโตอย่างฉบักกระไลยังเถื่อกาบกสรบติดได้ขาดขมาต่างบุญเคยท่าทมจิตสมาหนึ่งขาดยวนต่างปรำต่อหายหายประเชียบรัดขมาเดรอนเอาขนมขาดต่างบุญนุก็มิ้นเป็นบ้านมวยจมนัดระบบปรัดยวนขนมขาดระบบเวียพ้อง แล้วก็โดยขณีมาได้ทมจิตปนขณีขณะดาวยวนเมียนมนุษย์จานเลือหลุบบาเป็นโจลเจดมบอนอภิวัตใส่หนึ่งพันเวียยวนหนึ่งจำเนงเจียงเก็บบ่าจำสมจูนตัวเลยสังขายดับใบอารมณ์ในเนียงอาจเปรียบเทียบเมื่อยวนขนมขายต่างปรำโดยดับบานจุ่มเรียบขังเหลือโบกเป็นโจลเต้าบานเชียง50,000,000 กิโลเมตรละเมียนประเชียบรัดจิตพรำเลียนเนี่ย เราตีโนบ่าครองขาดขมาบุญขาดโบกสลบเต๋อบานเตะได้เราตะเชียงสายสับปรำปีป้อนกิโลเมตรกระลาโตเชียงคนยวนแต่บันเต็กไปเนาะคือจิตสมาหนึ่งยวนได้กับบันเต้ประเชียบประคมาเมียนแต่หกสมเหมือนพลายเนี่ยไปเนาะเคยท่าเตะเชียงยวนสมบ่าวนะครั้งประเทศลาวก็โดยขณะได้เตะได้บุญขาดโบกสลบเต๋อบานเชียงสายสับบุญป้อนกิโลเมตรกระลา แต่เมียนมนุษย์เนื้อมวยเลี้ยนปีสายคือเต็กเชียงยวนเราเต้าจิตทำดองบัดแต่แบบนี้แต่วันอนาคตยวนเวนังกรุบโครงดับบอลอย่างนี้บานอย่างงี้เพราะมนุษย์ไปจราจรเชียงมาสัปดาห์นี้ยวนบางนกนองคายต่างบุญระบบขมายบรรดาบรรดาทหารให้กับบานชุบามโยกมุกระบอเนียนเนี้ยบรรดาปีมนุษย์ขมายเซอร์เมนซอลแต่นี้คือเจ้านาคตระบบกัมพูชีหรือ บ้านอนาคตนกนองภูมิเพียนี้กูอ่อยปลุยบารมนะเพราะยวนเจียเจียดซะแต่เมียนประไปนี่เมียนตุ่มลวบนองการุกเรียนตุ่นเตรียนโยกตึกใดเนี่ยเดตเตยริเรียดดาลมันเข้าไปเจาะหรือกับเพลาขนองตะเปียงนุ้ยคือบาบันดาวิตาบันเต้เวียนสายเพียคลายเธอเจียตรับเจียบืนปิ้งตะเปียง สำคัญพิจารณายุนเมียนประเจียบรัดจิตเมรอยเลียนเนี่ยแต่ให้ขณะนี้หายขมาเยิ้งเมียนตายเจียงดับเลียนเนี่ยปะเนาะไอ้ลาวก็เมียนประมาณเชียประปีเลียนเนี่ยหายประปีเลียนเนี่ยนี้มันดังเจียเมียนยุนประมาณหนุ่มพ่อบาเมดังนำลาวสเตอร์ต่างอ้อซัดแต่เมียนประปวนยุนบ่ายมทาสเตอร์แต่ต่างอ้อเพราะเนี่ยคละเมียนประปวนลาวเจียเพลกาแต่ยุนเวียบังคำอายุประปวนยุนไม่ติด มันข้อปีนั้นสกมาเยอะประมาณเลยแม้ช่อมในเย่นี้มันเป็นพี่เยี่ยมบ่มเพชรบ่มเพยบ่มลายโลกในเนียงนู้นสิเวชกาเป็ดบ่า
เคยสิกได้เรียกาตุรตัวเสียมวยดำเนียนโลกในเนียงนาเต้บานบังฮอกในเลอเฟซบุ๊กไอเหล่านี้เฮียมตรับตรุกเมื่อก็รุกเหมือนเคยในยกเปิดดำเนียนซิมบานเรียกาปีเรื่องกอตรอลได้กิจท้าเจี๊ยกก็ระบักหมายเต้าอักควางด่าเชิงเปียนถวายเอายุนในยกเปิดดำเนียนสเตรซิมในเย่แบบอันจัดท่ากอตรอลปนนาปนนัยอักควางเวมินสไตล์ แต่มาเลยละครเถอะรึไอ้สไตล์ใดในจุ่มวิ่งประสาทเปรีวิเฮมวยกระเนงรอดอลบังกอจะสังเครียมบังสำหรับคเนียตัววิ่งตัวเมาประกอบนะอธิปไตยจีดเหม็นท่าใดมวยจังอามหรือก็มวยต่างมูลนู้นเต้สุดแต่เมียนดำไหลสมาชีวิตรอยยืงแต่การดับบอร์เต้เกมเมอร์เคยโดยขมามวยจุ่มเฮียงนกโก ถ้ากอตรอลจะกอขมาแต่อาควางเวกาเปียถ้าเชื่อว่ายุนเพราะมีนลิงเบรเวกัดปะดักก้อนนู้เอายุนใส่นึงวิจิเรื่องเท่าเตียบละงึดละงวงละงี้ละเงอจะตีบ่มพดมาอากระใบขวานี่เวนิเยกรันตาดำใบนิเยได้เอ็ดบานศึกษาเรียนโซดหรือเวียดดังได้แต่เวียจังบ่มเพลย์ประวัติศาสตร์ รวกสายบรรทัดเบรเวียมันเมนเชียบรรทัดปรุมได้ในเรื่องขมายในกัมพูชีกราวนุเต้ยันนากเกตดังท่าเวียกือเจียกสายบรรเจาะปรุมใส่ม้าสำรับสำรู้ขนงกาบองปนอ้อยบรังแต่ปนอประกอบหน้ามนุษย์โดยอาหุนสายใบสายเวียบานสร้างเมาดำใบสำรับแต่บำราพอลประโยชน์ยุ่นเจเวียจรานกบานแต่ดำลางต้องช่องชิมเอาคนไอแต่ปนอ อารมณ์ในเนียงเมนสตับจิตกรบประมาณเหม็นเม็ดมะเนะบานสะเซมาสู่ชมทาได้เจรบอบเนาพนมปิงรอทไงนี่ตาเมาเปียวไว้กิธากราวปีอาควางหมกมัดเวียเหม็นกัวไอจังเมิลเปียสมใดเวียเหม็นกัวไอจังสตับหนูหายก็เคยท่าเวียบานเรศาสันเตเพียบระบอบประเทศเถอไอประเทศเหม็นสันเตซอกประเชียปวรัฐสบายรีเรย เปรียบเหมือนบนประเพณีมาดองมาดองหรือขนมกาประกวดไก่ลาบบาลตัวหรือไก่ลาประดัลก็เคยแต่มนุษย์มันเนี่ยมหาชนในนันตันตับโรคติงสมบัติเตอร์เหมือนบานประเจี๊ยนขมายเมียนมุกมัดหรือเรียสบายอ้อจ้าพักบีเย่ต่างเต่าต่างเต่าดังเจี๊ยบประมาณมาเตะปนดังไอ้มันเป็นเจตีตะกิธาไอ้กิธาใส่ตะไคร้ขมายก็ริชตูโลดพลอ โดยจะจังเลื่อนเจียงประเทศดัตเต้ขนมดับบอนนี่เตี๋ยท้องปนให้โลสเวตไอจังบานไอเตี๋ยกิธาสเวตไอเจกิรัลไงมินอายุเตทัวไปเตอร์หรือไอบักช่อมตะตัวตีนบ่บอปรึกแมงบรรดาเพื่อกาบรรดาทัวไอพลัสเนียดอย่างนาเต้คำดัดควรไอสเตอร์เจงเชียมไอแล้วในชื่อมันตันบัตรอะไรนี่เย่มันเซอร์ชิบะสมมาไปโต ย่อมก็สเตอร์ตายเหม็นจังชลายตอบเอาเนี่ยได้บานเจ้าซัวหมอกย่อมข้างเลยนี่ซันเตสซอกแอดเมียนสังเกียมบัตแอดวอร์ดไพรส์คือเตาพโดหนึ่งเอาไว้เรียกให้สังเกียมนั้นถ้าสังเกียมจะมวยเนี่ยนาสัตว์ไงนี่เมียนกรมประดับอาวุธนาดาอาจประชังหนึ่งอาจังไรควางในบ้านบะเมียนก็เมียนแต่บองโอนขมายขนองกองโยธาโพลเคมระภูมิน ขนมโกบาเจียดขนมกองเรียกอาวุธหัดใส่หนึ่งแต่ปนอคือบาเวียคลายเทวสังเครียมคือเวียคลายสมาลครูนเองแต่เนี่ยได้ประชังหนึ่งเวียนขนมกองตับต่างอ่อนนุเกมินเฮียนฮาบมอดให้แต่ทาซันเดซอกนั้นคือซันเดซอกได้ประเชียปวรัตโลกอัตรัมคำมัดรองจำแต่ไงประตูเจียมหาปะเดวัดประเชียปวรัตนุหรือไอต่อว่าไอ้ก็เหมือนบานอายุจะทัวเมียนเอากรุบตือตี บ้ามันเมียนกาประพฤติละเมิดบาปปีสำนักเนี่ยการอำนาจเนี่ยสระคเนียหนึ่งต่อว่าเธอเอ้ยเวียพระกำลังกำราวระบบปุ๋ยสันเดศกรงเวียทุบบาปเนี่ยสระคเนียต่อว่าสมยุทธทัวนี่หรือสันเดเพียบเรื่องอาภิวัตเดียดเศร้าตาเนี่ยหน้าเนี่ยบานจำเนงขนมอาภิวัตนี่มาสมัติพอลไซต์ตะเกกได้ การจำรานลูดลวกได้ช่อมก็นิยจำดาวจำดาวสเตอร์แต่ระเลิกแต่หายท่าเวริจำรานแต่คเนียเวียมันผลมานครัวซาแต่พนอเพราะประเทศนี้สระนี่ขมิ้นฉบับตุ่มหลอดหรือเมียนฉบับตุ่มหลอดได้แต่มันเมียนเนี่ยนะ
ធ្វើច្បាប់ឲ្យទៅជាច្បាប់ពិតប្រាកដវាលេងតែរឿងខ្សែរឿងខ្នងរឿងថ្លៃទឹកបិចទឹកបកាទាលុយទាកាគេរហូតចម្រើនពិតប្រាកដមិនដាច់បានបីអញ្ចឹងដែលថាប្រជាពលរដ្ឋសុខសប្បាយនោះក៏ខុសទៅទៀតបើសប្បាយមែនមិនដាច់បានជាខ្មែរនាំគ្នារត់ចោលស្រុកទៅរកការងារធ្វើនៅស្រុកដទៃ ภูมิสรอกเนียนีโรคมนุษย์ปรอมนุษย์ไรปิงกำลังสเตอร์เลงบานอ่อตาหายเกตุกใดเจ้าตุ่มเนรหรือก็จูลอยเนี่ยตะเตยอายุในไอ้เถอะหายคนไหนตะโรคการเงียนเราสกสิมบานเอาตีกร้องก็เกตุโรคการเงียนเถอะเนาไอ้ประเทศโกเรเราจะปนในนุ่งบาเรื่องนี้มันบัดชงอเดะเพราะเมื่อเคยหนึ่งเพนเอกบ่าเพนเอกโลในเนียงเหมือนควะหรือก็เหมือนปรึลแต่นุ่ง ปัญหาสำคัญในขยมเจคือเพียบกันเจยุนหรือว่าผู้อาเมกันเจยุนดาวีกับปงกราบคราบอำนาจในพนมเปิงในขนมระบอบเดริชานสับไงนี่การปราศรัทธาบัญชีมีตุลาการหนึ่งกองกำลังประแรบอาวุธจีอปกรณ์ครุบโครงหรือว่าผู้เวียก็สัตย์จะให้พอแต่เต้าตายขยมเจเวนุ่งเมนเต้น ខ្ញុំជេវិនៅស្ទើរតែគ្រប់វិស័យរឿងពុករលួយអភិបាលកិច្ចនិតិនធភាពគ្រួសារនិយមបពុនិយមអន្តការភាពនយោបាយការសង្កលខ្លួនខុសនិកស្មានថាមានតែវាប៉ុណ្ណោះទៅអាចគ្រប់គ្រងប្រទេសបានបាទពួកមេប្រតិការក្នុងសកលលោកមុនអាខ្វាងជាច្រើនចំនួនសុទ្ធសឹងតែយល់ច្រឡំដូចគ្នានេះបាទយូរយូរទៅពួកមេប្រតិការទាំងអស់នេះវាគិតថាវាអមតៈ เวนเอาโรโฮดมันจะสลับแต่ก็มันเคยมีอาณาม่วยรวยพดปีมรณะเพียบย่อมมันนึกจังอ้อสำนาจหรือก็จังเศร้าจมอ้อเปิลดาอากุกนี่เวียประกาศสลับโดยคณีเคลียเวียมุนมุนนี่นุเต้เป็นท่าหากันจ้าเจียซีมหรืออายุนกันจ้าสกอานดัดตายเฮาเตอร์มันบานเทอร์ยืงตรีตราอาเราไว้ซะยืงบานแต่นึก อันนี้จะปีชีวิตสลับเต้ากูอ่อยกีสาวสได้แต่ใบจะเทอร์อ่อยเกทูตรุ่งแต่ดังท่าอุปกรณ์ใบซ้ายมวยหรือปีหรือใบเตี้ยบานโรบอทเจ้าหรือเยี่ยจังโกดระลุมระลวดระเลียแต่หายนุ่มอันนั้นว่าขวางเวทาหนึ่งเมียนสังเกตบ่าปะระบาดเวียจังย้อมจะอ่อยเวทเทอร์สังเกตเป็นประกอบ มันเต้นบอลอะไรเวทเทอร์สังเกตทำไมกัมพูชามุ่นดาเวียนหนึ่งงวดตายหาวตัวนึงเวกู้แต่ประกาศสังเกตบ่าประกาศสังเกตจะมวยหนึ่งปู่ยวนกันโต้ไอ้ขมายยืงก็หนึ่งจัดตุกเวียทะเจียวิระบรอเจียงเนี่ยนาต้องอ้อหากระบายควะเวดังท่าเนี่ยนาคละในขนมรัฐบาลเวียเจียยวนบังกับเนาตามสถาบันเซมเซนึงพวกเมย์เมย์ทอมทอมขนมมาชมปะเรากำจัดเจ้าเลยอ้อ นปีกราวขนองอากระบายนี้ขนองเรลปิธีเพลกาอย่างตายแต่เคยมียวนไมน์สมอนตามสำลังตามสำเลาะเวียชนิดคืออังกุยชำเมื่อครุบเอริยาบัตรหรือว่าขวางจำนะเวียคือเจมเมชโลบหรือว่าองการเลอร์นอฮานอยมันตัวปีมีเงื้องทีเตอร์แต่ตามควีลากระบายขวานี้เราขนองเตะเราเลยเกร บันเวอร์ตาบันปรับเขียมท่าพวกมันเตรย์ท่านเอาดำเสนอเมียนจราวนักนองกระทรวงมหาปฏิคือสัตย์แต่จะยุ่นบังกับบ้ามันยุ่นสัตย์บันลำเทอจะขมายก็พวกบ้ายุ่นครูนขมายนักนองกระทรวงการพิจิตรก็เมียนยุ่นบังกับจราเสกสกะบัตตอนนี้เขียมโสมจุ่นมันจีเรเนียมหรือว่าพวกยุ่นชมวกขมายแล้วพวกอากันโตบเนาฮานอยบันบังกับเมาอยู่หาย ខ្ញុំមិនអាចផ្ទៀងផ្ទាត់បានទេថាពិតឬមិនពិតតែសូមចង្អុលទៅចុះមិនខុសឡើយមួយនេអដាមសនីចាយសង្យុនជារដ្ឋលេខាធិការក្រសួងការពាជាតិពីរនេអដាមសនីមឹងសំផនជារដ្ឋលេខាធិការក្រសួងការពាជាតិបីនេអដាមសនីខ្វាន់សៀមជាមេបញ្ជាការអគ្គ បញ្ជាការដ្ឋានវិស្វកម្ម 4 នាយឧត្តមសេនីយ៍តុកផលអគ្គស្នងការរងនគរបាលជាតិទទួលបន្ទុកអន្តរប្រវេស
Pram, Odam Zane, I, Chuang Sovan. I get snorka wrong. Nako Bajit, Ninja, May snorkari, Jenny from Ping. Pramui, Odam Zane, I, Rat Sring, Maven Chica wrong, I would hat. Lup tay protein and trouchy maven chica, a rigidiny, plumping. Rampi, Odam Zane, I, Kou Main Hing, May wrong, I would hat tay protein. Rambay, Odam Zane, I, Mouse of Han. Maybe Jacar Kong Porto lay chat sub capier, Richardini, plumping. From Boon Adamson A. Prumden. Maybe Jacar Jut the Pum Pier beside. Dop Adamson A. Straight Duck. May Kong Portom lay bay per jam previ here. Dop Mui Adamson A. Chow Toll. Maybe Jacar Rome Angaret the Tool Capier Bundrani. Dop P. Adamson A. Homkin. Montrey Knong Krasun Capier Chit. The bay a dumps an eight tray, sai would tea, how a tea, maybe chica, I would hat cats firing. The boon a dumps an eight tray, cheer cedara, how a mang, maybe chica, you tear cat candal. By me, Jana, rap one rap mernet, you no knong, Uncle Pip near near, nay, Kasun capi cheer, nay, police cheer, and police kite, and man. អលូននេះជាទីមេត្រីមានដំណឹងពីស្រុកបរាំងស្ដីពីរាត្រីសមោសដើម្បីជួយជាតិដែលនឹងប្រព្រឹត្តទៅនៅយប់ថ្ងៃសៅរ៍ទី 28 ខែ 7 ខាងមុខមានសេចក្តីដូចតទៅនេះបាទសូមជួយស្ដាប់ បាទមុននឹងសូមជម្រាបលាខ្ញុំសូមផ្ញើដំណឹងមកលោកវ៉ាន់ឌីខួននៅរដ្ឋកាលីហ្វ័រនីថាលោកទឹមម៉ាឡៃបានទទួលជំនួយគាំទ្រអ្នកសង្កេតការឬក្លឹបមើលការបោះឆ្នោតចំនួន 5 នាក់ពីលោកហើយគឺលោកបានផ្ញើទៅម្នាក់$22 5 នាក់ត្រូវជា $110 ខ្ញុំបាទនៅក្នុងនាមគណៈកម្មការនៃការរៀបចំ ទទួលឋានការឬក៏ក្រុមការងារនៃការប្រមូលពីគោអ្នកក្រុមមើលកិច្ចការនៅក្នុងវិជាកម្មជាសូមថ្លែងអំណរគុណដល់លោកពូ
ខ្ញុំបាទតំម្លៃសូមសុខពរជ័យឲ្យគូទូបានសុខភាពមង្គលជោគជ័យនៅក្នុងគ្រួសារហើយសង្ឃឹមថាការគាំទ្របស់លោកគូនឹងទទួលបាននៅពង្រីកនៅអ្នកគាំទ្របន្ថែមលើកនេះគឺសង្ឃឹមថាយុទ្ធភ័នឹងការស្វែងរកផ្កតាមកក្នុងដំណើរការនៃការគ្រប់មើលនឹងកិច្ចការនៅក្នុងពលិជាកម្មជាតិកាន់តែល្អជាងមុនឲ្យប្រទេសកម្ពុជាយើងទទួលបានដំណើរការបោះឆ្នោតមានស្រីនឹងយុទ្ធភ័ជាបុរសសូមអរគុណច្រើនបាទបាទលោកអ្នកនាងប្រាថ្នាចង់ជ
ធ្វើជាអ្នកសង្កេតការឬក្លាមមើលការបោះឆ្នោតម្នាក់22ដុល្លារបាទសូមប្រញាប់ប្រញាល់បន្តិចព្រោះថ្ងៃបោះឆ្នោតក៏ជិតចូលមកដល់ហើយទី4មិថុនាមិនប្រហែលថ្ងៃខាងមុខនេះទេលោកអ្នកនាងអាចតេតតងលោកមាសវន្ធាក៏បានបាទទូរស័ព្ទលេខ 937 13 85 ម្ដងទៀត 93 37 13 85បាទមានរឿងមួយទៀតដែលខ្ញុំសូមជម្រាបពាក់ព័ន្ធនឹងសហព័ន្ធខ្មែរកម្ពុជាក្រោមខ្ញុំថាមិនចង់រវីរវល់រឿងរបស់សហព័ន្ធតែក៏អត់មានបានព្រោះនេះគឺជាដំណឹងកាលពីសប្ដាហ៍មុនលោកថាញ់ងុកថាក់ប្រធានប្រតិបត្តិរបស់សហព័ន្ធខ្មែរកម្ពុជាក្រោមដែល បានទទួលការទុកចិត្តពីសមាជិកជាទូទៅបានអញ្ជើញទៅជួបជាមួយបងប្អូនខ្មែរនិងបងប្អូនខ្មែរក្រោមនៅវត្តពោធិ៍វង្សឯឆង់ស៊ីអូម៉ានជាក្រុងប៉ារីលោកបានជម្រាបអង្គប្រជុំថាលោកបានអញ្ជើញលោកថៃវៀនឲ្យទៅចូលរួមដែរតែលោកថៃវៀនបានបដិសេធថ្ងៃនេះខ្ញុំបានទទួលសេចក្តីអញ្ជើញរបស់លោកថៃវៀនមិនមែនក្នុងនាមជាអធិបតីរបស់ សហព័ន្ធខ្មែរកម្ពុជាក្រោមនោះទេតែជាប្រធានរៀបចំពិធីបុណ្យលោកបានអញ្ជើញខ្មែរទាំងអស់ឲ្យទៅចូលរួមពិធីបុណ្យរំលឹកខួប 68 ឆ្នាំនៃការដាក់កម្ពុជាក្រោមឲ្យនៅក្រោមអាណានិគមនិយមយួនហើយឧទ្ទិសមគ្គផលដល់វីរៈសង្ឃនិងវីរៈបុរសខ្មែរទាំងក្រោមទាំងលើដែលបានពលីជីវិតដើម្បីបុព្វហេតុជាតិ ពិធីនេះនឹងจัดធ្វើនៅថ្ងៃ4មិថុនាឆ្នាំ2018ដែលជាថ្ងៃអាទិត្យហើយទីកន្លែងដែលจัดធ្វើគឺវត្តពោធិ៍វង្សនៅសង្ឃសៀមម៉ានជាក្រុងប៉ារីនោះដែរដែលលោកថាច់វៀនបានបដិសេធមិនទៅចូលរួមប្រជុំតាមការអញ្ជើញទាំងរបស់លោកថាច់ងុកថាច់ទាំងរបស់ប្រគុណម្ចាស់ងិនផេនព្រះសង្ឃាភិបាលនៃវត្តពោធិ៍វង្សយ៉ាងណាក៏ដោយនៅក្នុងពិធីលើកនេះលោកថាច់វៀនក្នុងនាមជាអធិបតី សហព័ន្ធខ្មែរកម្ពុជាក្រោមលោកប្រាក់សេរីវុឌ្ឍជាប្រធានប្រតិបត្តិដែលមិនបានទទួលការបោះឆ្នោតពីខ្មែរក្រោមលោកសឿងសម្រេចទីប្រឹក្សាពិសេសទទួលបន្ទុកផ្នែកវប្បធម៌និងលោកប៉ាសុខឿនអ្នកស្រីមូនីកកូសតំណាងអង្គការ UNPO ដែលមិនមែនអង្គការសហប្រជាជាតិដោយដែលអ្នកខ្លះយល់ច្រឡំនោះនឹងឡើងធ្វើសេចក្តីថ្លែងការណ៍ហើយនឹងឆ្លើយសំណួររបស់លោកអ្នកនាង បាទរឿងរបស់សហព័ន្ធខ្មែរកម្ពុជាក្រោមប្រហែលជាត្រូវបែកបាក់មែនទែនហើយព្រោះថាចាស់ចាស់ក្បាលរឿងណាស់មានអស្មិមានអ្នកខ្លាំងគឺអញត្រូវឯងខុសនិយាយគ្នាអត់កើតទេខ្ញុំថាទាំងសងខាងនឹងត្រូវបាទត្រូវទាំងសងខាងគឺត្រូវជេត្រូវប្រជាពលរដ្ឋខ្មែរជេព្រោះធ្វើឲ្យបែកបាក់ហិនហោចនៅអង្គការដ៏ខ្លាំងក្លា នឹងមហាសំខាន់មួយដែលយួនវាខ្លាចតែខ្ញុំខំសង្ឃឹមថាយើងនឹងអាចប្រើសហព័ន្ធខ្មែរកម្ពុជាក្រោមជាគំរូក្នុងការបង្កើតចលនាតស៊ូរំដោះមេត្តាកម្ពុជាតែឥឡូវនេះដូចជាពិបាករកធ្វើតាមបន្តិចហើយបាទឥឡូវនេះនាងមានស្ដាប់ជាទីគោរពរាប់អានពីនេះពីនោះថ្ងៃនេះសូមអេវ៉ាំងតាប៉ុណ្ណេះបាទសូមអរគុណដែលលោកនាងតាមស្ដាប់